자, 보자. 이거 빼도 되겠다, 이제. 되게 잘 돼 있네. 수영 그거 했어? 했어. 5시가 얼리에스트야. 진짜? 그 정도면 딱 좋아, 자기야, 근데. 이때 해 떨어지지. 되게 잘 돼 있어, 안에 지금. 장난 아니야. 여기 뭔데 안에가? 위절, 저 음식점이랑 응? 그런 시설들이 있는 데야. 어? 우린 몇 여기 번이야? 미니 골프 있잖아, 자기야. 헬리야, 여기 미니 골프 치러 오면 돼, 있다가. 여기 랩 사이드가 골프 치는 데야, 미니 치고. 너무 이리 와봐, 엄마. 구멍을 뚫어봐봐. 옐로우 스타일 넣어야 되거든? 알았어, 헬리가 해, 구멍. 옐로우 스타일 넣어. 아, 그래, 아빠 잡아줄게. 왜? 뭐가? 어? 쉐이드? 쉐이드 하자고? 어? 쉐이드 할게. 손 조심해, 얘들아. 내가 할게. 내가 올릴게. 이러고 이제 좀 이따 수영하러 가면 되는 거, 엄마. 더우니까. 그래도 캠핑 몇 번 왔다고 척척척 된다. 물 줘, 엄마? 오케이, 알았어. 쇠가 있어. 캠핑 여러 번 와서 계속 깜짝 놀랐네. 포인트 바이. 혜진이. 오? 됐어, 이제. 우진이 벌써 됐어? 아. 오빠가 1등이지. 미니 골프하러 가자. 미니 골프도? 골프도 안 할 거야? 와. 너왜 그래? There's some women that are like, they have pro class with money. I mean, the girls are that, some of those girls are that big. But now, like, because these girls are, the bikes are so much better now. So, like, them getting going at, first of all, younger than but them getting going on such good bikes. I mean, when I was 10, I was on a bike. 뒤집어봐, 헬리야. 천천히, 조심히. 안 되겠다. 이런 건 아빠 해줄게. 좀 이따가 뒤집자. 일단 놀고 있어.
완전 잘했어, 헨리. 샐러드 있는 거 알아? 오빠 최고? 오빠 최고. 최트로고 최고. 오빠. 그만하지. 하나만. 응? 하나만. 뭘 하나만요? 몰라. 짠, 여기도. 그만 좀 줍시다. 다른 맛이랑 와서 고기 꺼 먹고 이런 맛이 좋아해. 하지 마. 말하는 거 보고 너무 웃겨. 아유, 같은 이름 같아. 이만큼 말하는 거 같아. 잘 발라, 골고루. 오케이? 얘 잘 됐네. 얘 덜된 거 아니야, 이거? 아니야, 들된 건 없어. 빨리 저거. 이거 안에 이렇게. 치즈가루 뿌리는 거야, 거기다? 치즈가루랑 저기 매운 가루 있어. 아니 거기 놓고 뿌려. 자, 이거 엄마 먹고, 혜지 하나 먹고, 난 먹고. 막 뿌려, 혜리야, 막 뿌려, 그냥. 많이 뿌려도 돼. 그렇지. 아니 제대로 뿌려야 돼. 잘하고 있어, 잘하고 있어. 다 뿌리고, 한번 돌리고 또. 자, 이거 돌리고, 또 뿌리고. 야, 혜리야, 또 뿌려. 여기 돌려서. 맥주 한잔 할까, 혜진아? 너 요즘에 술 많이 먹어. 맥주 하나 괜찮다, 아이가? 여기다도 쨍만 따라 먹어. 뭐라? 그래? 여기다. 뭐야, 이렇게 맛있는 거 이거? 하나 더 해줘? 또 있어? 많어. 저기 세 개나 더 있어. 하나만 더. 야, 이거 진짜 없어. 알았어. 아, 이거 빠졌어, 이거 빠졌어. 내가 뺏어줄게. 여기 줘. 사서 내가 안 먹었어. 끝내주네, 그거? 많이 먹냐, 오늘. 최고로 많이 먹네. 할머니가 네. 한번도 먹어도 되는데, 은박지도 쌓여있기 때문에 괜찮다. 눈을 내려줄게요, 눈을. 눈이 내려줘야죠, 그래도 치즈가. 그쵸, 손님? 새콤달콤. 옥수수를 2개씩 먹네. 내가 물른데도. 그러게. 내가 물른데도. 잘 싫어. 어딨어? 아, 여기 있잖아. 안 보여, 엄마는. 와 살려주세요. 얘 시끄럽겠다, 얘. 김하게 해, 이거 해야 되겠다. 김학이 가졌어? 줬어? 살려줬어. 잘했어. 2개 있었는데 하나밖에 없어. 또 있어, 엄마. 잘 거야, 이제? 뭐라고? 어? 아빠 이거 줘.